대표님, 오늘 제가 이렇게 차 안에서 카메라를 켜게 된 거는 요즘 순살 자해, 부실공사 논란, 건물을 처음에 지을 때도 부족한 자재들로 짓다 보니 층간소음 문제도 계속 생기고 있고 의견을 여쭙고자 좀 카메라를 켰습니다. 또 건물을 좀 지어보고 하다 보면 이런 것 같아요. 공사비 단가가 사실은 굉장히 많이 올라갔어요. 그러다 보면 이제 절약을 해야 회사에서는 이득이 좀 남잖아요. 그러다 보니까 티가 안 나는 부분 한도 내에서 줄이지 않나 그런 생각이 있고, 우리나라 이제 부실공사라고 이제 하는 그런 이야기를 들어보면 그런 것을 막기 위해서 제도적으로 좀 여러 가지를 마련해 놓고 있어요. 그 중에 이제 제일 큰 게 이제 감리를 세워서 공사가 제대로 되고 있는지 없는지, 그래서 콘크리트를 타설하기 전에는 사진을 다 찍어놔요. 그리고 철근이 얼마나 들어가 있는지 검사하고, 그 다음에 감리에 공사가 있어야 다음 철근에 대해서 콘크리트 타설을 합니다. 그러다 보니까 무슨 건물에 철근이 좀 덜 들어갔다, 이거는 시공사와 감리가 한꺼번에 뭔가를 놓치거나 함께 뭔가를 잘못하고 있는 것이 아니라면 사실은 쉽게 벌어질 수 있는 일은 아니에요. 그리고 또 이런 게 있어요. 철근에다가 콘크리트 타설하면 무조건 튼튼할 거라고 생각하지만 콘크리트에도 이 점도와 점성, 그리고 안에 골재가 어떤 것이 들어가냐에 따라서 강도가 틀려져요. 그리고 콘크리트가 수분을 함유하고 있다가 이 수분이 다 말라서 정말 튼튼하게 딱 자리 잡는 기간까지 시간이 필요합니다. 그게 약 한 21일 정도가 필요한데 그냥 우리나라에는 3일 정도만 있다가 다 말라버리니까 그냥 바로 또 다음을 치고, 이런 경우들이 되게 많아요. 어떻게 보면은 뭐 빨리빨리 하는 것에 대한 부실일 수도 있고요. 층간소음 같은 경우도 사실 이렇습니다. 우리가 이제 그 건물을 지을 때 점점 삶의 그 질이 높아지면서 넓은 면적을 사용하고자 하는 거예요. 그러다 보면 바닥이 넓어지면 기둥이 없어져야 돼요. 기둥이 없어지고 바닥이 넓다 보면 이 진동하는 이 폭을 줄이기가 좀 쉽지가 않아요. 그리고 첫 번째는 그거고, 이 건물의 이제 벽체 간의 간격이 점점 멀어지고 있다. 그러니까 이제 진동은 좀 어쩔 수 없지 않겠나. 그리고 제가 이제 건물을 짓다 보면 이제 기본 골조를 치고 그 위에다가 이제 기포라고 해서 층간 소음이나 이런 걸 넣을 수 있는 자재를 넣고, 또 콘크리트를 치고, 방통이라고 해서 또 자갈을 깔고, 그 위에다가 이 온도를 깔고, 또 맨 마지막에 미장도 합니다. 이런 여러 가지 절차들을 설계대로 다 진행을 해요. 안 하는 게 아니에요. 해도 층간 소음이 또 좀 생겨요. 그게 완벽하다고 볼 수는 없는 거죠. 그러니까 이것이 그냥 부실공사다, 저는 조금 좀 그렇게 생각하지는 않고요. 예, 이제 뭐 그런 부분들은 법을 완전히 강화해서 집을 아주 비싸게, 두께도 엄청 두껍게, 그러면 집을 지어서 공급할 사람이 없는 거죠. 마진이 없으니까. 그러니까 이제 그런 부분이라고 봐요, 저는. 다만 이제 철근이 안 들어갔다, 이거는 정말 심각한 거고, 그리고 콘크리트도 1층, 2층, 3층에 쓰는 것과 저 위에 꼭대기에다 쓰는 것은 달라야 됩니다, 점성이. 예. 그래서 그런 부분들이 이제 믹싱이 되고 섞여지고 뭐 이렇게 좀 바꿀 수는 있지만, 그것을 만약에 일부러 철근을 빼고 일부러 콘크리트를 더 옅은 거를, 싼 거를 갖다 넣었다고 한다면 사실 그거는 좀 나쁜 일이고, 그건 다 돈 때문이지 않을까. 네. 근데 저도 이제 해보면 그런 일이 있더라고요. 그러니까 설계대로 한다고 해서 모든 게 딱 완벽해진다, 절대 그렇지는 않습니다. 예. 이걸 뭐 건축업자를 깔 수도 없는 거고, 그렇다고 또 살고 있는 우리들이 너무 예민하다고 얘기할 수도 없는 거고, 지금 이 문화와 이 시대를 살아가는 우리들이 조금씩은 좀 이렇게 양보하고 살아갈 것. 다만 이제 안전에 있어서 절대 양보할 수 없는 그런 부분들은 해서는 안 되겠죠, 이런 생각이 좀 있습니다. 저도 생각을 한 게, 뭐 모든 분들이 다 그렇진 않겠지만 이렇게 일용직 근로자 분들이 나이대도 굉장히 다 높으시더라고요. 집 주변에 빌라도 짓는 광경을 보면은 외국인 노동자들도 굉장히 많이 볼 수 있더라고요. 네, 많죠. 그러면서 생기는 문제들도 있지 않을까? 충분히 예상되는 얘기들이에요. 근데 충분히 있어요. 문제들은 많이 발생하고 있습니다. 그 현장에서 일하시는 분들을 통솔하고 이렇게 내가 원하는 결과물을 내기가 굉장히 어려울 것 같은데. 맞죠. 예. 그거는 어떻게 해결을 하셨는지. 그러니까 사실은 뭐 해결을 했다고 하는 거는 좀 거짓말인 거고요. 해결을 하기 위해서 굉장히 노력을 많이 했죠. 이 시공이라고 하는 거는 굉장히 넓은 면적에서 복합적인 공정으로 계속해서 진행이 되고 반복적인 것들이 계속 진행이 돼요. 그러다 보면 사람이 가서 계속 있을 수 없기 때문에 현장 대리인을 세울 수밖에 없습니다. 현장 대리인의 역할이 그래서 너무너무 중요해요. 현장을 관리, 감독하고 해야 되기 때문에. 그래서 그런 사람들을 제가 컨트롤할 수는 없습니다. 현장 대리인에게 늘 수시로 그런 걸 보고 가서 또 점검하고
눈으로 보고 확인할 수밖에 없겠죠. 경험이 좀 적은 사람들, 그리고 또는 나이 드신 분들이라고 해서 뭐든지 다 좋지는 않습니다. 왜냐면 귀찮아해요. 그러면 설계대로 이렇게 만들어 나가거나 하는 게 귀찮아도 한 번 더 감고 한 번 더 꼬부리고 한 번 더 때리면 되는데, 그게 귀찮으니까 한 번 더 꼬부리지 않고 때리지 않고 한 번 더 쓸지 않아서 건물 자체가 하자가 나는 경우들이 굉장히 많습니다. 제가 집을 지었었던 그런 여러 가지 경험 중에서 외벽에 있는 못, 핀이라고 그러는데, 핀이 걸려 있던 곳에 제대로 그걸 제거하지 않아서 집이 계속 누수가 생기는 거죠. 근데 결국은 그 핀 하나 때문에, 그 성실한 사람이라면 누구든지 제거했을 것인데 그런 거 하지 않아서 누수가 발생하면 젖죠. 젖으면 갈아야 되죠. 그게 천장도 갈아야 돼, 벽도 갈아야 돼, 바닥도 갈아야 돼. 돈이 너무너무 많이 들고 사람 스트레스 받는 거 생각하면 또 얼마나 커요. 그런 일들이 좀 비일비재하게 되더라. 이제 그런 얘기를 좀 할 수 있을 것 같아. 뭔가 오너스는 전혀 다르지 않습니다. 어떻게 남들보다 더 나았다고 할 수 있습니까? 낫다고 얘기하면 거짓말이지. 내 양심에 놓고 그렇게 나아지려고 노력은 했지. 그래서 건물이 올라갈 때 비 안 새게 하려고 방수제도 내가 직접 가서 바르고, 아무튼 그런 포인트들이 있어서 그 포인트를 지키려고 노력은 했지만 다른 데보다 낫다? 잘하는 사람들도 얼마나 많아요.